เมื่อคืนนี่ นอนหลับอยู่ดีๆ สะเดิดตื่นขึ้นมาแหม เป็นหยังล่ะ มีคนย่างอยู่เทิงเฮือนกูหั่นแหล้ว เหยียบแป้นปูดังแอ๊ดๆ อยู่แหม นั่นแล้ว เจ้าไปซื้อบ้านไม้เก่าเขามานั่น บ่แม่นของรักษาเพิ่นนำมาบ่ จักแล้ว ย่างอยู่เงามืดๆ เห็นเป็นโตพุ้นเด้ หัวหยองๆ ตั๊ว ย่างค่อยๆ กว่าผีหลอกคักๆ เจ้าเฮ็ดจั่งใดบัดนี้ บ่เฮ็ดจั่งใดแล้ว เฮือนก็เฮือนกูตั๊ว มึงคือสิเก่งแท้ กูคิดว่าหั่น ลุกขึ้นย่างใส่เลยนะ มึงสิเอากับกูอีหลีแม่นบ่ อะ เอา แม่นหยังล่ะ เมียกูหั่นแหล้ว นั่นแล้ว เมียเจ้า เออ เว้ย เฒ่าห่า มันมาแต่เข้าห้องน้ำ ข้อยละว่ามันพ้อผีหลอก บ่ได้แท้ตื่นเมีย เออ จั่งแม่นไปเว้าให้เขาคักเนาะ หน้าคือปอบนี่เว้ย หัวหยองๆ กูว่าไปหากินไก่มาใหม่ๆ เอาโลด กูละย้านเนาะ เฮ้ย ว่ามันสิได้สู่ขวัญพุ้นแหล้ว เสียงโทรศัพท์อีพ่อตัวนั้นแม่ ไปรับให้พ่อมึงเนี่ยไป ฮัลโหล สวัสดีครับ ไผโทรมาล่ะลูก จักไผผู้นี่ เสียงผู้หญิงแม่ ฮะ ผู้หญิงว่าติ เออ ผู้สาวพร้อม ป๊าด อีใดโทรมาวะ เฒ่าอันนี้ แม่นหยังล่ะ ไผโทรมาล่ะ มานี่ดูเจ้าอะ นี่ เออ โอ้ย โอ้ย เจ้ามาตีหัวข่อยเฮ็ดหยังบาดนี่ แม่นหยังน้อ คือมาตีกันบาดนี่ ผู้สาวทางไหนวะ โอ้ย ข่อยบ่ฮู้ ห่วย กูก็สูนแท้น้อ เกือบแตก โอ้ยเนาะ อีกสักบาดซะบ่ หือ อย่า อย่า ห่วย โอ้ย เท่านี้แหม โอ้ยเนาะ ฟังหน้าฟังหลังแหน่แหม มันว่าจั่งใดล่ะมนตา เพิ่นบอกว่า คุณคือผู้โชคดี ได้รับสิทธิ์ลุ้นค่าโทรฟรี 500 บาท ว่าซั่น ว้าย โอ้ย ห่ามึงเอ้ย เจ็บหลายบ่เฒ่า เจ็บฟรีเลยกูบาดนี่ ทายามอง ทายามอง โอ้ย ลูกก็ได้เนาะ จั่งแม่นมันบอกซ่าให้ พระเอกก็แฮ่งหล่อ โอ้ย เบิ่งดู เบิ่งดู นี่ เบิ่งหน้าผัวเจ้าของแน่ หน้าก็บานๆ ปากก็แปะๆ เฮ้ย บ่เป็นมี บ่มีหม่องเป็นตาเอา คักแท้วะ พรีเซนเตอร์ นมเป็นนม อุ้ย เอว คักแท้วะ คนใหญ่ๆ นี่ โอ้ย ถืกใจเสิร์ชคักเด้เนาะ หยุด เซาเลย เซาเลย เบิ่งเลย เซาเบิ่งเลยนี่ ปิดไว้ จักริกจักหลอก หาเบิ่งแต่ผู้แท้ผู้สาว เว้ย ไปเบิ่งเขาเฮ็ดหยัง เบิ่งข่อยนี่ เห็นบ่ข่อยนี่ ข่อยบ่ดีหม่องใด ข่อยบ่งามหม่องใด หน้าข่อยก็งาม นมข่อยก็มี ดากข่อยก็แฮ่งใหญ่ เบิ่งข่อยนี่ บ่ต้องเบิ่ง เซา ข่อยมีหยัง โอ้ย ว่าสิมาขอเบอร์เจ๊จงซั่นดอก ว่าสิให้ผัวลาวไปจกสาให้เนี่ยล่ะ ห่วย บ่เห็นกันโดนละเด้ เอ้า โดนจั่งใด๋เดี๋ยวนี้ ไปวัดก็บ่พ้อกันบ่ ไปวัดก็สิเป็นหยัง เพิ่นเป็นเอฟซีวัดเหนือตั๊ว เอ้า โตไปวัดใดซั่น ข่อยก็วัดใต้นี่แหละ โอ้ ซั่นดอกติ มื้อนี้มีโรงทานอยู่วัดเหนือเด้อ โดยเฉพาะโรงทาน เพิ่นสิต่อแถวอยู่หั่นแหละ มาฮอดหม่องเขาอยู่ตั๊วนี่ บ่พลาดดอก ข่อยสิกลับคืนไปเอาอีกเด้เดี๋ยวนี้ เอ้า เว้าอยู่นี่ไปมาแล้วติ ไปมารอดมึงละเด้ ว้า กลับมาเปลี่ยนเสื้อผ้าใหม่ตั๊ว โอ้ กลับมาอาบน้ำฮ้อนบ่ บ่แล้ว เขาสิจื่อได้หั่นแหล้ว ว้า แต่งตัวใหม่งามเด้ล่ะ สิ้นก็งามเนาะ สิ้นใหม่เด้นี่ ป๊าด คักคักคัก งามบ่ นี่แหละ วันสิ้นโลก ว้า วันสิ้นโลกพะนะ เอาเป็นว่าเข้าใจ ตกลงน่ะไปวัดเลยแม่นบ่ โดย พ้อกันอยู่วัดพุ้นละ ใส่ละขนมซุมได้มาเที่ยวก่อนน่ะ เอามาซิมมึงดู ปานนั้นแล้วว่างดเหล้าเข้าพรรษา เป็นหยัง ศีลห้าข้อนั่นพาหมู่เว้าจำบ่ได้ซั่นติ จำได้ ปาณาเขาไม่ให้ฆ่าสัตว์ ถ้าแกไปวัดก็ไม่เป็นไร เออ อทินนาเขาไม่ให้ลักทรัพย์ ถ้าตำรวจไม่จับก็ไม่เป็นไรไง แม่น เออ จบไปได้ เดี๋ยว ข้อสาม กาเมเขาไม่ให้เล่นชู้ ถ้าผัวเขาไม่อยู่ มันก็บ่เป็นหยัง มุสาเขาไม่ให้พูดปด ถ้าเราพูดไม่หมด มันก็บ่เป็นหยังอีก เฮ้ย เดี๋ยว เจ้าสิเฮ็ดหยังนี่ นี่เรากินแล้ว ข้อนี่ล่ะ ข้อห้านี่สำคัญเลย สุราเขาไม่ให้ดื่มเหล้า เออ ก็แม่น ถ้าดื่มแล้วไม่เมา มันก็ไม่เป็นไร แม่น เออ อ้าย ครับผม อิหยังน้อครับ เจ้ากินดีๆ เด้อ กินบ่ดีระวังถืกสันแข้งเด้ เอ้า กินซื่อๆ ก็สิถืกสันแข้งซ้ำบ่ แม่ค้าคือนักเลงตั๊ววะ ห่วย กินบ่เบิ่งหน้าเบิ่งหลังอะ ถืกสันแข้งอีหลีหั้นแหล้ว ถืกสันแข้ง เออ จ้า เอ้า ภาษานั่งขาขึ้นห้างซื่อๆ ก็ได้ คันเจ้านั่งบ่ดี บ่ถืกสันแข้งก็ถืกตีน อย่า ถืกตีนพร้อม อีหลีหั้นแหล้ว เว้ย ถืกฮอดตีน เออ ลองเบิ่งแหล้ว อย่า มานั่งกินซื่อๆ ตีฮอดกันบาดนี้ เอ้า อ้าย ไผสิตีเจ้าบาดนี้ เอ้า ก็แม่ค้าตั๊วว่า โอ้ย ข้อยหมายถึงว่า กินลูกชิ้นน่ะแหม น้ำจิ้มมันสิย้อยใส่ตีน ว่าจั่งซั้นนะแม่เนาะ อันนี้เรียกว่าถืกตีน ถืกสันแข้ง ไผสิบ่ว่านักเลงเนาะ โอ้ เจ้านี่ก็ได้เนาะ ข้อยอุตส่าห์เป็นห่วงหั้นน่ะ ย่านมันเปื้อน